ދެން އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް ހަމަ ފެށިގެން ކުރިއަށް ދާއިރުގަ އަޅުމެން ހަމަ އަބަދުވެސް މި އެބަ ގެނެސްދެން މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުން އަމިއްލައަށްވެސް ބޭނުން ކުރެވިދާނެ ކަހަލަ. ހާއްސަ ގޮތެއްގަ އަޅުމެންގެ ދިރިއުޅުމުގަ މި އުޅޭ އުޅުމުގަ ނަފްސާނީ ދުޅަހެޔޮކަމަކީ ވަރަށް މުހިއްމު ކަމެއް މީހާ ހިތްހަމަޖެހިގެން ހުރުމަށްޓަކައި. އެކަމަކު ގިނަ ފަހަރަށް އަޅުމެންގެ މި ހުންނަ އާއްމުކޮށް މި އާއްމު ދިރިއުޅުމުގަ މި ދިމާވާ ކަންތައްތަކާ މިކަންކަން އަޅުމެންނަށް މި ހުންނަނީ އެކަންކަމަށް އަޅާލަން ޖެހޭ މިންވަރަށް އަޅާ ނުދެވިފަ ތިމާގެ އަމިއްލަ ނަފްސާ ބެހޭ ކަންތައްތަކުގެ ގިނަ ފަހަރަށް. އެހެން މީހެއްގެ ކަމެއް ހައްލުކުރަން ވަރަށް ބާރަށް ދުއްވައިގަނެވިދާނެ. އެކަމަކު އަމިއްލަ ނަފްސުގެ ކަމަކާ ހަމައަށް އަތުވެއްޖެ ގިނަ ފަހަރަށް މި އިންނަނީ އެ މަޑުޖެހިފަ މި އިންނަނީ. އެކަމަކު ނަތީޖާއެއް ގޮތުން މި ވާގޮތަކީ އެންމެ ރަނގަޅު ނަތީޖާއެއް އޭގެ ސަބަބުން ނުނުކުމެ މިދަނީ އަސްލު ގިނަ ކަންކަމުގަ. ޝާޑު ތި ބުނި ގޮތަށް މި ފާހަގަކުރާއިރުގަ ދެން އާއްމު ގޮތެއްގަ މި ބުނަނީ އިންސާނީ ތޮބިއަތޭ ބުނެފަ ނިންމާލަނީ ހަމަ އެކަހަލަ ކަންކަން އާއްމު ގޮތެއްގަ މިކަހަލަ ގޮތަކަށް މި އަންނަނީ. ދެން އެހެންނަމަވެސް ހަމަ ޒައި މި ވަނީ މި ކޮވިޑް 19ގެ ފަހުން ވަރަށް ބޮޑަށް ހޭލުންތެރިވެއްޖެ ކަންނޭނގެ މި ނަފްސާނީ ދުޅަހެޔޮކަމަށް. މިކަން އެނގިއްޖެ ކަންނޭނގެ ވަރަށް ގިނަ ބަޔަކަށް. ހަމަ ގައިމުވެސް މެންޓަލް ހެލްތަކީ އޮންނަ އެއްޗެއްކަން ވަރަށް ގިނަ ބަޔަކަށް އެނގިއްޖެ ކަންނޭނގެ. މިހާރު ނަފްސާނީ ދުޅަހެޔޮކަން މި އަންނަނީ އެންމެ މީހަކަށް ނޫން. މިސާލަކަށް ދިރިއުޅުމެއް އުޅޭ ބައެއްކަމުގަ ވަނީ ދެ މީހަކު ވެގެން ކުރާ ކަންތައްތަކެއް ދެއްތޯ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކީ. އެހެންވީމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އަޅުމެން މި ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ މި ދާއިރާގަ މި ހަމަ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއްގެ ފަރާތުން ތިބޭފުޅުންނާ ހަމަ މުހިއްމު މައުލޫމާތެއް އަޅުމެން އެބަ ގެނެސްދެން މިއަދުގެ މި ޕްރޮގްރާމްގެ ކުރިއަށް މި އިންޓަވިއުގަ. މިގޮތުން އަޅުމެންނާ އެކު މިވަގުތު ހަމަ ސްޓޫޑިއޯ ވަޑައި މި އިންނެވީ ކުއެރޯ ގައިޑެންސް ސެންޓަރގެ ފަރާތުން ސަމާ އިބްރާހިމް ދީދީ. ސަމާ އިބްރާހިމް ދީދީއަކީ ކެރިއަރ ނެވިގޭޝަން ކޯޗެއް އަދި ޕާތްވޭ ގްރޯތް ކޯޗެއް ވެސް މެ. ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް ސަމާ. ދެން އަޅުމެންގެ ޕްރޮގްރާމަށް އާ މޫނެއް ނޫން. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އަޅުމެން ހަމަ ގިނަ ވާހަކަތަކެއް ދެއްކިއްޖެ މި ނަފްސާނީ ދުޅަހެޔޮކަމާ ނޫނިއްޔާމު މިކަހަލަ ތަފާތު އެކި އެކި މައުޟޫޢުތަކުގެ މައްޗަށް ބިނާކޮށް ވާހަކަ ދެކެވިފަ އޮތީ ދެއްތޯ މީގެ ކުރިން ވެސް. އެހެންނަމަވެސް މިއަދު އަޅުމެން މިއޮތީ ވަރަށް ތަފާތު ބަޔަކަށް އިނގޭތޯ ޖެހިލަން މިއޮތީ. މީގެ މިއޮތީ އުފާވެރި ދިރިއުޅުމަކާ އިމޯޝަންސް ކޮންޓްރޯލްކޮށް ނަފްސު ބިނާކުރަން ދަސްކުރާނީ ކިހިނެއްތޯ؟ އެހެންވީމަ މީ ހަމަ ވަރަށް މުހިއްމު އަނެއް ބައެއް ކަންނޭނގެ. އެހެންވީމަ މި ސުވާލަކާ ހަމައަށް ދަމާ ހިނގާ އަޅުމެން. މި ދިރިއުޅުން ހަމަ ގައިމުވެސް އުޖާލާ ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ބައިތަކަކަށް ވެގެން ދާނެ ކަންނޭނގެ ހަމަ ގައިމުވެސް މި ބައި. ދެން ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުން އަހާލަން ބޭނުންވަނީ މި ދިރިއުޅުމުގަ ދިމާވާ އެކި ކަހަލަ ހާލަތްތަކުގަ ކުއްލިއަކަށް މި އަންނަ ރުޅި. މި ވަރަށް ގިނަ ހަމަ ދެކެވޭ ވާހަކަ. ސިނގުރުޅި އާއްމުކޮށް އަޅުމެން މި ކިޔަނީ. މި ރުޅި ކޮންޓްރޯލް ކުރާނީ ކިހިނެއްތޯ؟ ދެން މި ކެތްތެރިކަން އިސްކުރުމަށްޓަކާ އަމިއްލައަށް ކުރެވޭނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯ؟ ފުރަތަމަ ކަމަކަށް ދެން ހަމަ ރުޅިއަކީ ދެން އެންމެންގެ ވެސް ހަމަ ހުންނަ ކަމެއްކަން ފާހަގަ ކޮށްލާނަން. ދެން އެހެންނަމަވެސް މީގަ މައްސަލަ މި ޖެހެނީ ރުޅީގެ ސަބަބުން ދެން ކުރެވޭ ކަންކަން. އެހެންމަ އޭގެ ބަދަލު ކޮންމެ ފަހަރަކުސް ރުޅި އަންނަ ކަމަށް ވަންޏާމު ވަގުތުކޮޅެއް މަޑުޖެހިލަން އެބަޖެހޭ. ހަމަ ހަމަޖެހިލާފަ ފުންކޮށް ނޭވާލުން ކަހަލަ ކަންކަން ކުރެވިދާނެ. ދެން އޭގެ އިތުރަށް އަޅުމެންގެ ހަމަ ދީނުގަސް ވަރަށް ބޮޑަށް އިސްކަމެއް ދީފަ އެބައޮވޭ ރުޅި އަންނަ ކަމުގަ ވާނަމަ ވަކި ގޮތްގޮތަކަށް ކަންކަން ކުރުން. އޭގެ ތެރެއިން ހަމަ أعوذ بالله من الشيطان الرجيم ކިޔުމަކީ ވެސް މުހިއްމު ކަމެއް. މިސާލަކަށް ރުޅި އަންނައިރުގަ އިށީނދެގެން ހުރި ކަމަށް ވަންޏާ ކޮޅަށް ތެދުވެލުން، ކޮޅަށް ހުއްޓާ ރުޅި އައިސް ކަމަށް ވަންޏާ ކުޑަކޮށް ހިނގާލުން. މިކަހަލަ ކަންތައްތައް ބޮޑަށް ކޮށްލަން ފޯކަސް ކުރަންވީ. ގިނަ ފަހަރަށް ވާގޮތަކީ ރުޅި އައިމަ ވަގުތުން އެބަ ބޭނުންވޭ ރިއެކްޓް ކޮށްލަން. އެ ބުނެލަން، ވަކި އެއްޗެއް ބުނެލަން. މިސާލަކަށް މީހަކު ބުނި އެއްޗަކުން ރުޅި އަންނަންޏާ ނޫނީ ކުރެވޭ ކަމަކުން. އަދި އެ ނޫނަސް އަމިއްލަ ނަފްސަށް ވެސް ބައެއް ފަހަރަށް އެބަ ކަންކަން ކުރެވޭ. އޭގެ ބަދަލުގަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ނަގަންވީ ހަމަ ހަމަޖެހިލަން. އޭރަށް އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. އާދެ، ވަރަށް މުހިއްމު ކަމެއްތޯ ރުޅި ކޮންޓްރޯލް ކުރުމަކީ. މީހެއްގެ އަމިއްލަ މި ކަންކަމުގަ ބައެއް މީހުން ތިބޭ ދެން އަނެއް މިޒާޖުގެ ގޮތުން ވެސް ތަންކޮޅެއް އަވަހަށް ރުޅި ގަދަވާ ނުވަތަ ރުޅި އިސްކުރެވޭ މީހުން ވެސް. އެހެންވީމަ ތި ދެންނެވި ކަންތައްތަކެއް ކުރެވިދާނެ ކަންތައްތަކެއް ވަރަށް ލުއިފަސޭހަކޮށް ދެއްތޯ. ދެން މިއާ އެކުއެކީގަ އަޅުމެން މި އުޅޭ އުޅުމުގަ މި ހުންނަ އެއްކަލަ ނޭދެވޭ ވަސްވާސްތަކާ އެހެންތޯ މިކަންކަމުން ދުރުހެލިވުމަށްޓަކާ އަޅުމެންނަށް ގިނަ ފަހަރު މި އުޅެނީ ދީނީ ކަންތައްތަކުން، ދީނީ ނަޒަރިއްޔާތަކުން އަޅުމެންނަށް ކުރެވިދާނެ ކަންކަމަށް ވަރަށް ދުރުގަ މި އުޅެވެނީ. އެހެންނޫންތޯ؟ އަދި ކިހިނެއްތޯ މި އަޅުމެންނަށް ދީނީ ނަޒަރިއްޔާތަކުން މިކަންކަން އަނެއް ވީހާވެސް ގާތުން ބަލާ އެކަންކަން ބޭނުން ކުރެވޭނެ ޒިކުރުތަކާ އެއްޗެހި ކިޔުމުން އަޅުމެންނަށް ކޮން ގޮތަކަށްތޯ މި އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ މިކަމުގަ؟ އަސްލު ހަގީގަތުގަ ދީނީ ކަންކަމަށް ފަރުވާތެރިވުމަކީ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ލިބޭ ބާރަކަށް މިވަނީ. ހާއްސަކޮށް އަމިއްލަ ނަފްސު ތަރައްގީކޮށް ހިތްވަރު ލިބި ކެތްތެރިކަން ގާއިމް ކުރުމަށްޓަކާ ވަރަށް މުހިންމު ކަމެއް. މިސާލަކަށް ކީރިތި ޤުރުއާންގެ އާޔަތްތަކާ އަދި އޭގެ މާނަ ދަސްކުރުމަކީ ނުވަތަ މާނަ އެނގިގެން އެ ކިޔާ އާޔަތްތައް ކިޔާލުމަކީ ވެސް ވަރަށް މުހިންމު ކަމެއްކަން ފާހަގަކޮށްލަން. ދެން ހަމައެއާއެކު ގަވާއިދުން ފަސް ނަމާދުކޮށް އަދި ޒިކުރުތައް ކިޔުމަކީ މީހާގެ ސިކުނޑި ތާޒާވެ، މި ވިސްނުމަށް އަންނަ ނުރަނގަޅު ވިސްނުންތައް، މިސާލަކަށް ނައްސި ވިސްނުންތައް، ރަނގަޅު ވިސްނުމަށް ބަދަލުކޮށް، ފައްސި ގޮތަކަށް ވިސްނުން ބަދަލުކުރުމަށް ލިބޭ މުހިންމު ކަމެއްކަން ފާހަގަކޮށްލަން. އޭގެ ސަބަބުން އަމިއްލަ އިހުސާސްތައް ވެސް ކޮންޓްރޯލް ކުރަން ދަސްވެ، ރުޅިވެސް ހަމަ މި މަޑުމައިތިރިކަމާއެކު އުޅެ ރުޅި ކޮންޓްރޯލް ކުރަން ވެސް އެބަ ދަސްވެގެންދޭ. ދެން މިއާއެކު އެންމެ ގިނައިން އަޅުމެން މި ބުނަނީ އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރާށޭ. އެހެން ނަމަވެސް އެހެން މީހުން ދައްކާ ވާހަކަތަކަށް އަޅުމެންނަކަށް ނޯވޭ އެއަކަށެއް ކުރެވޭނެ ކަމެއް. އެހެން މީހުންގެ އަނގަޔަކު އަތެއް ނޭޅޭނެ މި ބުނަނީ. އެހެން މި ބުނާ، އެމީހުން މި ދައްކާ ވާހަކަތަކާ މި ކަންކަމުން އަމިއްލަ ނަފްސު ދިފާއު ކުރުމަށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވޭނީ؟ މީގަ އަސްލު ގިނަ ފަހަރަށް ވާގޮތަކީ މީހުން ބުނާ އެއްޗެއްސަށް ވަރަށް ބޮޑަށް އަމިއްލަ ނަފްސަށް މި ކުރާ އިތުބާރު އެބަ ގެއްލޭ. އެހެން އޭގެ ސަބަބުން މި ވާގޮތަކީ މީހަކު އެއްޗެއް ބުނާއިރަށް އެބަ ހިތަށް މިސާލަކަށް ހިނގާ ބަލާލަން. ސަމާ މިއަދު އަނެއް ބުރުގާ އަޅާ ހުރި ގޮތުން ތިބޭފުޅުން ކޮންމެސް އެއްޗެއް ބުނިއްޔޯ މިސާލަކަށް. ހަމަ ވަގުތުން އުނދަގޫތަކެއް ވާނެ، ތަކްލީފްތަކެއް އަންނާނެ. ހަމަ އަމިއްލައަށް އެކަލަ ޑައުޓް މި ލެވެނީ އަމިއްލަ ސެލްފާ ދޭތެރޭ. އެހެން އޭގެ ސަބަބުން ވަރަށް ބޮޑަށް އެބަ މީހާޔަށް އަސަރު ކުރޭ. އެހެން ގިނަ ފަހަރަށް ވިސްނުން ގެންގުޅެންވީ އަބަދުވެސް އަމިއްލަ ނަފްސަށް، އަމިއްލައަކަށް ކޮންޓްރޯލް ކުރެވޭނެ. އެހެން މީހުން ބުނާ އެއްޗިއްސަކީ ކޮންޓްރޯލް ކުރެވޭނެ އެއްޗެއް ނޫންކަން. ދެން ހަމަ އެއާއެކު އަމިއްލައަށް އެކަލަ މިސާލަކަށް ރީތިވެގެންތާ ހެދުން ލާނީ. އެހެންވެއްޖެ އެ ހިސާބުން އަމިއްލައަށް ޔަގީންކަން ދޭންވީ އަމިއްލައަށް މި ކުރެވެނީ އެންމެ ރަނގަޅަށްކަން ނޫނިއްޔާމު ތިމަންނައަށް އެވަގުތު އެނގުނު އެންމެ ރަނގަޅަކަށްކަން މި ކަންކަން ކުރެވުނީ. އެހެން ކޮންމެ މީހަކަސް އެއްވެސް މީހަކީ އެކަލަ ޕަރފެކްޓް މީހަކަށް ނުވާއިރު ކަންކަން ކުރެވިދާނެ. އެހެންވީމަ މި ފާޑުކިޔުންތަކާ ނޫނީ މީހުން ބުނާ އެއްޗެހިން އެއީ އޮއްޓަރު ހުރި ރަނގަޅު ވާހަކަތަކެއް ކަމެއް ވެއްޖެޔާ އޭގެން އެ ރަނގަޅު އިބްރަތެއް ހާސިލް ކުރެވޭ ކަމަށް ވަންޏާ ބަލައިގަނެ. ދެން ހުންނަ ފާޑުކިޔުންތަކަށް ހަމަ ހަމަޖެހިލާފަ މަޑުމައިތިރިކަމާއެކު ކުރިއަށް ދާން ވިސްނަންވީ އަބަދުވެސް. އާދެ، އަޅުގަނޑު މުހިއްމު ކަމެއް ކަންނޭނގެ ދެއްތޯ ކޮންމެ ގޮތަކަށް ބެލިކަމުވެސް އަނެކާގެ ވާހަކަ ނުދެއްކުން. އެހެންނޫންތޯ؟ ދެން ގިނަ ފަހަރަށް މި ވާގޮތަކީ އެއްނު ކޮންމެސް މީހެއް ކޮންމެސް ވާހަކައެއް އެބަ ދެކެވޭތަ މިއަންނަ އޭގެ ސަބަބުން ނޭދެވޭ އަސަރުތަކެއް އެބަ ކުރޭ. ހިތްހަމަ ނުޖެހުމަކަށް ވެސް ބަދަލު އެބަވޭ. އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ދިރިއުޅުމުގަ މި އުފާވެރިކަން ހޯދުމަށްޓަކާ ނުވަތަ ދިރިއުޅުމުގަ އަނެއް އުފާވެރި ދިރިއުޅުމެއް ބައްޓަން ކުރުމަށްޓަކާ، ބިނާ ކުރުމަށްޓަކާ، ދެމީހަކު އެއްކޮށް އުޅޭއިރުގަ އިހުސާސްތައް ދެނެގަތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ދެއްތޯ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ މި ކިޔަނީ އިމޯޝަނަލް އިންޓެލިޖެންސޭ ދެއްތޯ. އަނެއް މި އިހުސާސްތައް ދެނެގަނެ މި ބޭނުން ކުރެވޭނެ އެންމެ ރަނގަޅު ގޮތްތަކަކީ ކޮބާތޯ، ދެނެގަންނާނެ އެންމެ ރަނގަޅު ގޮތްތަކަކީ ކޮބާތޯ މީގަ؟ އިހުސާސްތައް ދެނެގަތުމުގަ އެންމެ މުހިއްމު ކަމަކީ ވަގުތާ ހާލަތަށް އިސްކަންދިނުން. ހާއްސަކޮށް މި ދައްކަނީ ގުޅުންތަކެއްގެ ވާހަކަ. އެހެންވީމަ އެކަކު އަނެކަކާ އޮންނަ ގުޅުމުގަ އަބަދުވެސް ވިސްނަން ވާނެ އަނެކާ ހުރީ ކޮން ހާލަތެއްގަތޯ. ހާއްސަކޮށް ދެން އަޅުމެން މި އިނގިރޭސިން ބުނާ ކަމަށް ވަންޏާ އެމްޕެތެޓިކް ވުން، އަނެކާގެ ޝޫޒަށް އަރާ ހުރުން. އެހެން އެޔަށް ވަރަށް ބޮޑަށް ވިސްނުން މުހިއްމު. ދެން ހަމައެއާއެކު މުއާމަލާތް ކުރެވޭއިރުގަ އެބަ ޖެހޭ އެކަކު އަނެކަކަށް މި އިޙްތިރާމާ ލޯތްބާ އެކު ވާހަކަ ދައްކައިގެން ކަންކަން ކުރަން ދަސްކުރަން. އަދި ހާއްސަ ގޮތަކަށް ހާލަތާ ވަގުތާ ބެލުމާ އެއްކޮށް، އަނެއް މީހާގެ ޖަޒުބާތީ އިހުސާސްތައް ވެސް ދެނެގަންނަން އެބަޖެހޭ. މިސާލަކަށް، ބައެއް ފަހަރު ބައެއް ވަގުތުތަކަކީ އެހާ އެކަށީގެން ނުވާ ވަގުތަކަށް ވެދާނެ ކޮންމެ ކޮންމެ ކަހަލަ ވާހަކައެއް ދެއްކުން. އެހެން ވާހަކައެއް ދައްކަން ބޭނުންވިޔަސް އަދި މައްސަލައެއް ހައްލު ކުރަން ބޭނުންވި ކަމުގަ ވިޔަސް، ދެމީހުން ވާހަކަ ދައްކައިގެން މަޝްވަރާ ކުރެވިގެން އެއްބަސް ވެވިގެން ކަންކަން ކުރުމަކީ އެއްކަލަ އިހުސާސްތައް ކޮންޓްރޯލް ކުރެގެން ހަމަޖެހޭ އުފާވެރި ދިރިއުޅުމެއް ހޯދިދާނެ ގޮތެއް. ދެން މި ނަފްސު ބިނާކުރުމަށް މި ކުރިމަތިވާ ގޮންޖެހުންތަކެއް އެބަ ހުރޭ. މި ގޮންޖެހުންތަކުން އަރައިގަނެ އުފާވެރި ހެޕީ މީހެއްގެ ގޮތުގަ ހުރުމަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ ޑެއިލީ ލައިފްގަ؟ އެންމެ މުހިއްމު ކަމަކީ އަމިއްލައަށް ދެނެގަތުން ކޮންކަހަލަ ކަންކަމަކުންތޯ އުފާވެރިކަން މި އިހުސާސްވަނީ. ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ އުފާވެރިކަން ވެސް މި ބައްޓަން ކުރަނީ ވަކި ކަހަލަ ކަންކަމަކަށް ނޫނީ މީހަކަށް. އޭގެ ބަދަލުގަ ވިސްނަން ގެންގުޅެންވީ އަމިއްލަ ނަފްސަށް ކޮންކަހަލަ ކަމެއް ކޮށްގެންތޯ ހިތްހަމަޖެހެނީ. މިސާލަކަށް ކޮފީއެއް ބޯލުމަކީ ވެސް ނުވަތަ އަމިއްލައަށް ހިނގާލަން ތަނަކަށް ދިއުމަކީ ވެސް މުހިއްމު ކަމެއް. ދެން ހާއްސަކޮށް ހަމަ ނަފްސާނީ މާހިރުން އަދި ފަންނީ ލަފާދޭ މާހިރުން ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް އެއީ އަމިއްލަ ނަފްސަށް ވަގުތުކޮޅެއް ހޭދަކޮށްލުން. ހަމަ އެއާއެކު ކޮންމެ ދުވަހަކު ވެސް ހަމަ މި ދުނިޔެ ނޭވާ ލެވުނީތީ ޝުކުރުވެރިވާނެ ވަރަށް ބައިވަރު ކަންކަން ހުންނާނެ. އެހެންވީމަ އަބަދުވެސް ޝުކުރުވެރިވުން ހަމަ ގްރޭޓްފުލް ވެގެން ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންކަން ހުންނާނެ. އެހެންވީމަ އެގޮތަށް އަބަދުވެސް ވިސްނުން ބިނާކޮށް، ކޮންމެވެސް ކަހަލަ ގޮތަކަށް އަމިއްލަ ނަފްސަށް ކޮލިޓީ ޓައިމް ކޮޅެއް ހޯދާ، ހިތްހަމަޖެހޭ އުފާވެރި ކަމެއް ކޮށްލުން. އޭގެ ތެރޭގަ މިސާލަކަށް ހަމައެކަނި އަމިއްލަ ނަފްސު ނޫނަސް ބައެއްފަހަރު މިހެން ގާތް ރައްޓެހި ރަހުމަތްތެރިއަކާ ވާހަކަ ދައްކާލިޔަސް ވަރަށް ހިތްހަމަޖެހިދާނެ. އެހެންވީމަ އެގޮތަށް ފާހަގަކޮށްލާ ކޮންމެސް ކަހަލަ ކަމެއް ކޮށްލުމަކީ މުހިއްމު ކަމެއްކަން ފާހަގަކޮށްލާނެ. އާދެ، ވަރަށް މުހިއްމު ވާހަކަތަކެއް އެހެންތޯ އަޅުގަނޑު މި ދެކެވެނީ. އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ ސަމާ ދެން މި ދާއިރާގަ މިހާރު އުޅުއްވާތީއާ ވެސް އެކު އެކީގަ ހާއްސަ ގޮތެއްގަ ދިރިއުޅުމުގަ މި ދިމާވާ ގިނަ ކަންތައްތައް ކޯޗް ކޮށްދިނުމުގަ ވަރަށް ގިނަ ވަގުތުތަކެއް އެބަ ހޭދަ ކުރެވޭ. މި ކިހިނެއްތޯ އަނެއް މި ފެންނަނީ އަޅުގަނޑުމެން ރާއްޖޭގަ މި ވަރަށް ބޮޑަށް އަޅުމެން މި ބުނަނީ އަބަދުވެސް ވަރަށް ބުރަކޮށްނޭ ހުރިހާ ވެސް މި އުޅެނީ. އަބަދުވެސް އަވަސް ލައިނެއްގެ ހުރިހާ ވެސް މި އުޅެނީ. އެހެންނޫންތޯ؟ ހެނދުނު ފެށިގެން ގޮސް ނިދުމާ ހަމަޔަށް ކޮންމެސް ބުރަ މަސައްކަތެއްގެ ތެރޭގަ އަހުލުވެރިވެ އަބަދުވެސް މި އުޅެނީ. އަނެއް ކިހިނެއްތޯ މި އާއްމު ގޮތެއްގަ މި ފެންނަނީ ދިވެހިންގެ ދިރިއުޅުމަށް މިހާރު އައިސް މި ބަދަލުގަ ކިހާވަރެއްގެ އަހައްމިޔަތުކަމެއް އަސްލުގަ އަޅުމެންނަށް އެބަ ދެވޭތޯ؟ އެވަރެޖްކޮށް ބަލާއިރުގަ، އިނގޭތޯ މި ދަނީ އާބާދީއަށް ބަލާއިރުގަ ކިހާވަރެއްގެ އަހައްމިޔަތުކަމެއް ދެވޭތޯ ތިބޭފުޅުންގެ ހޯދުންތަކުން، ދިވެހިންގެ ދިރިއުޅުމުގަ މިހާރު މިހިރަ ކަންކަމަށް ބަލާއިރުގަ ނަފްސާނީ ދުޅަހެޔޮކަމާ ނޫނިއްޔާމު މި އުފާވެރި ދިރިއުޅުމެއް ބިނާކުރުމަށް؟ އަސްލު ހަގީގަތުގަ، އެންމެ އެކަށީގެންވާ ވަރަކަށް ހުރެއެކޭ ނެތް ބުނެވޭކަށް. އެހެންނަމަވެސް ހަމަ ދެންމެ އަނެއް ޒީނަސް ފާހަގަ ކޮށްލިހެން މިހާރު ކޮންމެސް ވަރަކަށް އަހުލުވެރިވެގެންދޭ. އަޅުމެން އެންމެންނަކީ ވެސް ހަމަ މިކަންކަމަށް ބޭނުން ވާނެ މީހުންކަން ފާހަގަ ކޮށްލާނަން. މި ބައެއްފަހަރު އެއްކަލަ ވިސްނޭ ގޮތް އެބަ އާދޭ ނަފްސާނީ ކަންކަމަކީ ދެން ބަލިވީއޭ، ތިމަންނަ ބަލި މީހަކަށް ވީއޭ. އެހެންނަމަވެސް އެއެއް ނޫން ހަގީގަތަކީ. ބައެއްފަހަރު ހުންނާނެ ހަމަ ދިރިއުޅުމުގެ ހާލަތުގަ، އުނދަގޫ ތަކްލީފްތައް އަރައިގަންނަން ކޮންމެސް މީހެއްގެ އެހީތެރިކަން ހޯދައިގެން ތަންކޮޅެއް ފަސޭހަ ވެދާނެ ގޮތެއް. އެހެން އެ ހައިސިއްޔަތުން އަސްލު މުހިއްމު ކަމެއް މި ވާހަކަ ދައްކާލާ މަޝްވަރާ ކުރުން. ނޫނީ އާއްމު ދިރިއުޅުމުގެ ކަންކަން މިހާ ބިޒީކޮށް އުޅޭއިރު އަޅުމެން ހަމަ އެންމެން ވެސް ހެނދުނު ހޭލާ ގޮތަށް މިސާލަކަށް ސްކޫލަށް ދާ ދުވަހެއް ނަމަ ހަމަ ރަޝް އަވާ ތެރޭގަ އަވަސް ކުރޭ، އަވަސް ކުރޭ ފަށައިގެން ކުރިއަށް މި ދަނީ. ހަމަ އެއާއެކު މި ކޮންމެ ތާކަށް ދިޔަސް މި އުޅެވެނީ އެހެން. އެހެން އެއްކަލަ ސިކުނޑިއަށް ވެސް ހަމަޖެހުން ލިބޭ ވަގުތުތަކެއް މަދު އެބަވޭ. އެހެން ކޮންމެސް ކަހަލަ ގޮތަކަށް އެބަ ޖެހޭ އަމިއްލައަށް މި ރޫޓިން ކުރެވިގެން ނޫނީ ބައްޓަން ކުރެވިގެން ކިހިނެއްތޯ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނީ. އެހެން އެކަމަށް ވަރަށް މުހިއްމު ކަމެއް އަސްލު، އޭގެ ފަންނީ ލަފާ ދޭ މާހިރެއް ކައިރިއަށް ގޮއްސަ، އިރުޝާދުތަކެއް ހޯދާލުމަކީ. އެހެން ބަލާލުން ރަނގަޅު އެއްކަލަ އާއްމު ހާލަތުން ތިމާއަށް ތަންކޮޅެއް ބޮޑަށް ތަކްލީފްތަކެއް އުނދަގުލެއް ވާކަމަށް ވަންޏާ ވީހާވެސް އަވަހަކަށް، މީހެއްގެ އެހީތެރިކަން ހޯދުން. އަދި އަޅުމެން އަސްލު މި ވާހަކަ ގިނަ ފަހަރަށް ނުދެއްކޭ ދެއްތޯ؟ މި އަދި އެއް ސުވާލު އަޅުގަނޑު ހަމަ އަހާލާނަން. އިނގޭތޯ މި އަޅުމެން ކުޑައިރުގަ ދިމާވާ ކަމެއްގެ ސަބަބުން އިނގޭތޯ މި ދެންނެވީ އަނެއް މި ދެރަ ހާދިސާއެއް ހިނގައިގެން ނުވަތަ އެހެން ކޮންމެ ކަމަކަށް އަޅުމެން މި ކިޔަނީ ޓްރޯމާއޭ، ޗައިލްޑްހުޑް ޓްރޯމާއޭ މި ކިޔަނީ. މިކަހަލަ ކަމެއްގެ ސަބަބުން އެބަހުރޭ ދިރިއުޅުމެއް ފަށައިގެން ދާއިރުގަވެސް، ފެށިގެން ދާއިރުވެސް އެ ލިބެންޖެހޭ ފުރިހަމަ އިތުބާރު ކަންކަމުގަ ނުލިބި ނޫނިއްޔާމު، އެކަންކަމުގެ ސަބަބުން އުނދަގޫތަކެއް ކުރާ ފަރާތްތަކެއް އެބަ ތިބޭ. އަދި މިހާރު އަޅުގަނޑު މި ދަންނަވަނީ ކޮންމެހެން މި ހާއްސަ މި މާހިރެއްގެ ފަރާތުން އެކަމުގެ ޓްރޭނިންތަކެއް ހޯދާ ވާހަކައެއް ވެސް ނޫން، ނޫނިއްޔާމު، ސައިކިއާޓްރިސްޓެއްގެ އެހީ ހޯދާ ވާހަކައެއް ވެސް ނޫން. އެހެންނަމަވެސް، މިގޮތަށް ތަހައްމަލް ކޮށްފަ ތިބޭ ބައެއް ބޭފުޅުން އެބަ ތިބޭ. އެބޭފުޅުންނަށް ދިރިއުޅުމުގެ ކަންކަމަށް ކުރިމަތިލާއިރުގަ ބުނެދޭނެ އެންމެ ރަނގަޅު އަނެއް، މި ނަސޭހަތް ދެވޭނެ އެންމެ ރަނގަޅު ނަސޭހަތަކީ ކޮބާތޯ އަނެއް ސަމާގެ ނަޒަރުގަ؟ އެންމެ މުހިއްމު ކަމަކީ ހަމަ މި އަމިއްލަ ނަފްސަށް، ގަބޫލުކުރުން، ބަލައިގަތުން މިކަން މިހެން ދިމާވެއްޖެކަން ދެން އެކަމެއް ނެތްކަން ބަދަލު ކުރެވެން އެއްކަމަކީ. އަނެއްކަމަކީ ތިމަންނަ ދެން އެބަ ޖެހޭކަން ކުރިއަށް ދާން. ހަމަ ބަލައިގަނެ ކުރިއަށް ދާނެ މަގެއް ހޯދަން ވިސްނަންވީ. އޭރަށް އިރާދަ ކުރެއްވިޔާމު ހަމަ ރަނގަޅު މަގެއް ފެނިގެން ދާނެ. ދެން ވަރަށް ގިނައިން ވާގޮތަކީ އަސްލު އެހެން ދިމާވެފަ ހުންނަ ކަންކަމަކީ ހަނދާނުން ފޮހެލަން އުނދަގޫ ކަންކަން. އަދި އަމިއްލަ ނަފްސަށް ވެސް މާފް ނުކުރެވޭ ނޫނިއްޔާމުން ދެން އެކަމާ އެކަމުގެ ތެރޭގަ އުޅޭ އެހެން މީހުންނަށް ވެސް ނުކުރެވުނީމަ ކުރިއަށް ނުދެވޭ. އެހެންނަމަވެސް މިވަގުތު ހަމަ ސަމާ ފާހަގަ ކޮށްލާނަން. މާފް މި ކުރަނީކީ އެ މީހަކަށެއް ނޫން. އަމިއްލަ ނަފްސަށް ކުރިއަށް ދާނެ މަގެއް ހޯދަން. އެހެން އަމިއްލަ ނަފްސަށް ވެސް މާފްކޮށް ކުރިއަށް ދާން މަސައްކަތް ކުރަންވީ. އޭގަ ވަށާޖެހިގެން އެ މައްސަލައިގެ ތެރޭގަ އުޅެން ވެއްޖެ އަބަދުވެސް ހަމަ އެއަށް ޣަރަގުވެގެން މިދަނީ. އެހެން އޭގެ ބަދަލުގަ އަބަދުވެސް މޫވް ފޯވަޑް ކުރިއަށް ދާނެ ގޮތެއް ހޯދައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރާށޭ، އިރާދަ ކުރެއްވިޔާ ކާމިޔާބު ލިބޭނެ. ދެން އަޅުމެން އުއްމީދު ކުރަން ހަމަ ތި ދެއްވި ނަސޭހަތަކީ އަޅުމެންގެ އެންމެހާ ބެލުންތެރިންނަށް ހަމަ މުހިއްމު ނަސޭހަތަކަށް ވެގެން ދިޔަކަމަށް. ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ އަޅުމެން އިރާދަ ކުރެއްވިޔާ އެކި ކަންކަމާ ބެހޭ ގޮތުން ސަމާއަށް އަޅުމެން އެހެންތަ މި އަޅުމެން މި އިންޓަވިއު ފުރުސަތުތައް އޮންނާނެ އިނގޭތޯ މި ހާއްސަ ގޮތެއްގަ މި ދައްކަން ޖެހޭ ގިނަ ވާހަކަތަކެއް މި އެހެންތޯ؟ ހަމަ ގައިމުވެސް މި ދައްކާ ހުސްނުވާ ކަހަލަ ވާހަކައެއް މި އާއްމު ގޮތެއްގަ މިހެން ހުންނަ ބައެއް މައުލޫތަކަކީ އެ މައުލޫއަކަށް ކިތަންމެ ވަރަކަށް ވާހަކަ ދެއްކި ކަމުގަ ވީނަމަވެސް ހަމަ އެ ކުރިން ކުރި ފަޅާނެ ކަހަލަ ވާހަކަތައް މި ހުންނަނީ. އެހެންވީމަ، މިވެސް ހަމަ ގައިމުވެސް ހަމަ ދައްކަން ވަރަށް މުހިއްމު އަދި ހަމަ ދައްކާ ހުސްނުވާނެ ކަހަލަ ވާހަކައެއް. ސަމާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުމެންނާއެކު ތި ހޭދަކޮށްލި ވަގުތުކޮޅު. އުއްމީދު ކުރަން އަޅުމެންގެ ބެލުންތެރިން ހަމަ ކަމުދިޔަ ކަމަށް ތި ދެއްވި އިރުޝާދުތަކާ ތި ދެއްވި ނަސޭހަތް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.